បាទលោកនៅនឹងជាទីមេត្រីក្រមមេដឹកនាំរបបក្រុងភ្នំពេញដែលដឹកនាំដោយលោកហ៊ុនសែនបានទៅដល់ទីក្រុងប្រ៊ុយសែលប្រទេសបែលហ្សិកហើយនៅថ្ងៃទី17ខែតុលានេះដើម្បីចូលរួមកិច្ចប្រជុំអាស៊ីអឺរ៉ុបឬហៅកាត់ថា ASEM ក្រមអ្នកនិយមប្រជាធិបតេយ្យកំពុងត្រៀមខ្លួនធ្វើបាតកម្មប្រឆាំងវត្តមានក្រមមេដឹកនាំរបបក្រុងភ្នំពេញខណៈដែលក្រមអ្នកគ្រប់គ្រងរបបក្រុងភ្នំពេញអះអាងថាពួកគេក៏កំពុងតែរង់ចាំទទួលស្វាគមន៍លោកហ៊ុនសែននៅទីនោះដែរពីរដ្ឋធានី Washington អ្នកស្រីសុជីវីមានសេចក្តីរាយការណ៍អំពីរឿងនេះមេដឹកនាំរបបក្រុងភ្នំពេញលោកហ៊ុនសែនសរសេរនៅក្នុង Facebook ដោយអះអាងថាលោកត្រូវបានមន្ត្រីនៃរដ្ឋាភិបាលបែលហ្សិកព្រមទាំងមន្ត្រីអគ្គរដ្ឋទូតខ្មែរនិងពលរដ្ឋខ្មែររស់នៅអឺរ៉ុបស្វាគមន៍យ៉ាងរាក់ទាក់និងកក់ក្តៅជាទីបំផុតលោកហ៊ុនសែនចាត់ទុកវត្តមានអ្នកទាំងនោះថាជាមោទនភាពលើឆាកអន្តរជាតិនិងអះអាងថានេះជាការដឹកនាំលើផ្លូវត្រូវនិងកំពុងធ្វើឲ្យកម្ពុជាមានសន្តិភាពនិងរីកចម្រើនមុននឹងចាកចេញពីកម្ពុជាកាលពីយប់ថ្ងៃទី16ឈានចូលថ្ងៃទី17ខែតុលាលោកហ៊ុនសែនបានដឹងថាលោកនឹងចូលរួមកិច្ចប្រជុំអាស៊ីអឺរ៉ុបលើកទី12រយៈពេល2ថ្ងៃគឺពីថ្ងៃទី18និងថ្ងៃទី19ខែតុលានៅក្នុងប្រទេសបែលហ្សិកបន្ទាប់ពីនេះលោកនឹងធ្វើទស្សនកិច្ចទៅប្រទេសទួរគីចាប់ពីថ្ងៃទី20ដល់ថ្ងៃទី22ខែតុលានៅថ្ងៃទី22ខែតុលាលោកហ៊ុនសែននឹងត្រូវចេញពីប្រទេសទួរគីទៅទីក្រុងហ្សឺណែវប្រទេសស្វីសដើម្បីចូលរួមសន្និសីទស្តីពីពាណិជ្ជកម្មនិងមានគម្រោងចាកចេញពីប្រទេសស្វីសនៅយប់ថ្ងៃទី24ខែតុលាដើម្បីវិលត្រឡប់ទៅកម្ពុជាវិញលោកហ៊ុនសែនបានដឹងទៀតថាលោកនឹងដឹកនាំការប្រជុំសេចក្តីព្រាងច្បាប់ថវិកាជាតិសម្រាប់ការគ្រប់គ្រងឆ្នាំ2019នៅព្រឹកថ្ងៃទី26ខែតុលាកាលពីថ្ងៃទី16ខែតុលាការិយាល័យអ្នកនាំពាក្យរបស់ក្រុងភ្នំពេញបានចេញសេចក្តីប្រកាសព័ត៌មានថាក្នុងកិច្ចប្រជុំអាស៊ីអឺរ៉ុបលើកទី12លោកហ៊ុនសែននឹងឡើងថ្លែងបទអន្តរាគមន៍ផ្តោតលើប្រធានបទរបៀបវារៈឆ្នាំ2030សម្រាប់ការអភិវឌ្ឍប្រកបដោយចីរភាពនិងកំណើនសេដ្ឋកិច្ចប្រកបដោយចីរភាពនិងបរិយាបន្នការិយាល័យអ្នកនាំពាក្យរបស់ក្រុងភ្នំពេញអះអាងថាការយល់ថាលោកហ៊ុនសែននឹងទទួលសម្ពាធពីសហភាពអឺរ៉ុបក្នុងពេលកិច្ចប្រជុំអាស៊ីអឺរ៉ុបលើកទី12ជាការភូតភរនិងមិនចេះខ្មាស់អៀនប្រធានក្រុមអ្នកវិភាគវ័យក្មេងកញ្ញាលីស្រីស្រស់មានជំនឿថាបើទោះជាក្នុងកិច្ចប្រជុំអាស៊ីអឺរ៉ុបលើកទី12នេះមិនមានរបៀបវារៈនយោបាយពីលទ្ធិប្រជាធិបតេយ្យឬអភិបាលកិច្ចល្អប៉ុន្តែក្នុងចំណោមប្រទេសជាង50នេះច្បាស់ណាស់ថានឹងមានប្រទេសខ្លះអាចលើកឡើងពីកម្ពុជាក្នុងពេលឡើងថ្លែងសន្ទរកថាអ្នកវិភាគថានេះមិនមែនជាការលូកដៃឬជ្រៀតជ្រែកកិច្ចការផ្ទៃក្នុងកម្ពុជាទេហើយរបបលោកហ៊ុនសែននឹងមិនហ៊ានរាំងខ្ទប់សេចក្តីថ្លែងការណ៍រួមមិនឲ្យចេញរួចនោះឡើយព្រោះបើហ៊ានធ្វើបែបនេះរបបលោកហ៊ុនសែននឹងប្រឈមផ្នែកនយោបាយការទូតជាមួយប្រទេសជាង50មិនមែនថាយកបញ្ហាកម្ពុជានឹងមកជាប្រធានបទក្នុងការជជែកទេប៉ុន្តែនៅក្នុងការថ្លែងសន្និសីទថារបស់ប្រទេសនីមួយៗគេមិនហាមឃាត់ឲ្យយើងជជែកពីបញ្ហានេះបញ្ហានេះទេវាអាស្រ័យទៅលើស្វ័យភាពរបស់ប្រទេសមួយមួយដែលគេចង់និយាយអ្វីនៅក្នុងកិច្ចប្រជុំហ្នឹងខ្ញុំជឿថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមិនហ៊ានឬក៏លក្ខភាពនៃការបញ្យលព្រមលើកិច្ចព្រមព្រៀងគឺមានតែណាស់ពីព្រោះថាផលដែលយើងបានវាមានទំហំធំជាងអញ្ចឹងទោះបីយ៉ាងណាគាត់ក៏មិនអាចប្រាអារម្មណ៍គេហៅយកកំហឹងទល់កំហល់ហ្នឹងនៅក្នុងកិច្ចប្រជុំនឹងបានដែរហើយមួយទៀតកម្ពុជាកំពុងតែមានបញ្ហាចម្រូងចម្រាសទៅលើប្រព័ន្ធអនុគ្រោះពន្ធដែលអឺរ៉ុបបានផ្ដល់ឲ្យអញ្ចឹងបើសិនជាយើងជាតួអង្គមួយទៀតវាកាន់តែធ្វើឲ្យកម្ពុជាមានបញ្ហានៅក្នុងឆាកអន្តរជាតិហើយនៅពេលហ្នឹងហើយតំណែងតំណងការទូតកាន់តែធ្លាក់ចុះកញ្ញាលីស្រីស្រស់បន្តថាក្រៅពីអាចប្រឈមនឹងប្រទេសមួយចំនួនលើកឡើងពីកម្ពុជារបបក្រុងភ្នំពេញក៏បានបង្ហាញប្រាប់សហគមន៍អន្តរជាតិពីភាពអស្ថិរភាពឬបរាជ័យក្នុងការដឹកនាំព្រោះក្រុមអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិ The Trip Europe កំពុងត្រៀមធ្វើបាតុកម្មបង្ហាញសហគមន៍អន្តរជាតិនៅពេលដែលអ្នកក្រៅប្រទេសដែលជាជនជាតិខ្មែរធ្វើបាតកម្មអញ្ចឹងវាបង្ហាញអំពីភាពសមត្ថភាពរបស់មេដឹកនាំមួយដែលមិនអាចឲ្យអ្នកនៅក្រៅហ្នឹងស្រុកស្រួលរបាយជាមួយគ្នាបានវាបង្ហាញអំពីភាពអសមត្ថភាពដែលយើងមិនអាចបង្រួមបង្រួមឬក៏ធ្វើឲ្យខ្មែរនៅក្រៅខ្មែរនៅក្នុងមានការព្រមព្រៀងគ្នាទៅលើនយោបាយដែលយើងកំពុងដាក់ស្ថានកិច្ចប្រជុំអាស៊ីអឺរ៉ុបឬហៅកាត់ថា ASEM ត្រូវបានក្រុមអ្នកតាមដាននយោបាយយល់ថាធ្វើឡើងដើម្បីបង្កើនទំនាក់ទំនងនៃបណ្ដាមេដឹកនាំនៃរដ្ឋសមាជិកនិងពង្រីកទីផ្សារពាណិជ្ជកម្មរវាងតំបន់ទាំងពីរគឺអាស៊ីនិងអឺរ៉ុបអ្នកវិភាគយល់ថារបបក្រុងភ្នំពេញនឹងមិនអាចស្វែងរកអ្នកវិនិយោគទុនមកកម្ពុជាបានច្រើននោះទេដោយសារតែប្រទេសសេរីមួយចំនួនបានថ្កោលទោសរបបនេះដែលបានរៀបចំព្រឹត្តិការណ៍បោះឆ្នោតខ្លាំងៗកាលពីចុងខែកក្កដាកន្លងទៅនិងស្របពេលដែលសហភាពអឺរ៉ុបកំពុងតែអនុវត្តនីតិវិធីដកប្រព័ន្ធអនុគ្រោះពន្ធផងនោះ
នាងខ្ញុំសុជីវីអាស៊ីសេរីប្រធានីវ៉ាស៊ីនតោន បាលូននឹងជាទីមេត្រីសហភាពអន្តរសភា IPU ទើបនឹងចេញសេចក្តីប្រកាសព័ត៌មានអំពីការធ្វើទុកបុកម្នេញលើតំណាងរាស្ត្របប្រឆាំងនៅថ្ងៃស្អែកមន្ត្រីផ្នែកសារព័ត៌មានរបស់សហភាពអន្តរសភាប្រាប់អាស៊ីសេរីនៅថ្ងៃទី 7 ខែគាត់សិទ្ធិនយោបាយរបស់តំណាងរាស្ត្រគណៈបក្សសង្គ្រោះជាតិទាំងប្រធានសភាអន្តរសភានេត្រីកាប្រីឡាគូអេវ៉ាសបារុនគាំទ្រលទ្ធផលបោះឆ្នោតឆ្នាំ 2013 ប្រព័ន្ធឃោសនារបស់លោកហ៊ុនសែន Fresh News ដោយសរសេរថាអ្នកស្រីកាប្រីឡាគូអេវ៉ាសបារុនអបអសាទរយ៉ាងពេញទំហឹងនិងវាយតម្លៃខ្ពស់ចំពោះសមិទ្ធផលដែលកម្ពុជាសម្រេចបានជាពិសេសលទ្ធផលដ៏ជោគជ័យនៃការបោះឆ្នោតឆ្នាំ 2013នៅកម្ពុជាដែលបានបង្ហាញពីលទ្ធិប្រជាធិបតេយ្យយ៉ាងពិតប្រាកដមន្ត្រីព័ត៌មានរបស់សហភាពអន្តរសភាប្រាប់អាស៊ីសេរីបន្តថាវាមិនអាចទៅរួចទេដែលប្រធានសហភាពអន្តរសភាថ្លែងសារដូចនេះនោះលោកបញ្ជាក់ថាលោកនឹងផ្ដល់ព័ត៌មានល
ประเทศสวีสหนึ่งบัดบรรจับในไงติดดับประบายแคตัวลาสไอนี่ดำนางรัฐสภาจุดปีรอยประเทศเลือกพิภพโลกบานโจรวมขนมเกตประจุมนี่อนุประเทศตีปีในรัฐสภาไอกระปะกัมพูชีคือเนสไรคูนสุดารีหนึ่งประตูระบอบลูกคนแสนเกาะบานโจรวมเกตประจุมนี่ได้ตัวใบเชียการปิดนำมุ่นพิธีระบอบลูกคนแสนเหมือนบานโจรวมเต้ขนมเปิลได้ระบอบนี้อาอ่างทาระบุระเรียบจอมกาบอชนาทหนึ่งทากาประจุมสหพิบอันตรสภาเหมือนสำคัญ สถาบันอันตรสเพียนิบานเกาตัวระบอบลูกคนแสนอย่างคลังกาปิจงชนำปีปอนดับพรำปีกรอยการุมเรียกณะปะสงครูจีดจีบรรทออบรรทออมกีดปูลคือในขายก้มแผลชนำปีปอนดับพรำใบนี้สถาบันนี้ก็บานสำแดงการเหมือนเป็นชัดหนึ่งบ่งหายปีกระไดบารอมได้ระบอบลูกคนแสนห้ามควาสติในโยบายเนี่ยดำนางเรียกแต่งอ้อระบอบคณะปะประชังสหพิบอันตรสเพียปีนิบานเจงสกเดย์สำหรับมวยเตรียมตีระบอบลูกคนแสน ปดอลนิเตสัมปติดอลดำนางเรียกแต่งอ้อหนุ่งวิ่งหนึ่งสนาอ้อยเป็นชุบกาฝืนตุกบกมันเองเลือกณะปะประชังบาลูกในเนียงจิตีมิตรเองเงี่ยมก เรียบจอมเฟอร์ปาตกรรมหนึ่งเรียบจอมสวากุมลูกนิยรัฐมนตรีหุ่นแสนในตีกรงบรูเซลในไงติดดับประมุ่นใครตัวลานี่ประชังวัตเมียนลูกหุ่นแสนหนึ่งประกาศมันตัวสกอร์ระบบทำไมระบบลูกหุ่นแสนได้กลมปุ้งแต่บ่มพลายเลยที่ประจิตปไตยหนึ่งรวมลูกสถิตมนุบาดเนื้อเปลือบันเตจิตนี่ยืนหนึ่งบรรทอกสายตัวรับดับใบจูบสมเพียจมวยหนึ่งเมกรมดักน้อมจารณาประชังเฟอร์ปาตกรรมประชังหนึ่งลูกนิยรัฐมนตรีหุ่นแสนนี่สมัยเจริญลูกในเนื้อรวงจำสดับบอดสมเพียนี่เ
ដែលបានសម្រេចចិត្តដកប្រព័ន្ធអនុគ្រោះពន្ធ EBA រីឯខាងសហជីពឯករាជ្យវិញយល់ថាដើម្បីជៀសផុតពីការដកប្រព័ន្ធអនុគ្រោះពន្ធនោះខាងសមាគមរោងចក្រកាត់ដេរគួរតែយកចិត្តទុកដាក់ជួយជំរុញរបបក្រុងភ្នំពេញដោះស្រាយវិបត្តិនយោបាយគោរពសិទ្ធិមនុស្សនិងគោរពលក្ខខណ្ឌការងារឲ្យបានល្អទៅវិញទើបមានប្រសិទ្ធភាពជាងពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកទីនហ្សាការីយ៉ាមានសេចក្តីរាយការណ៍អំពីរឿងនេះ អគ្គលេខាធិការរងសមាគមរោងចក្រកាត់ដេរកម្ពុជាលោកកាំងម៉ូនីកាលើកឡើងថាសមាគមរោងចក្រកាត់ដេរកម្ពុជាគឺជាវិស័យឯកជនមួយមិនមានចំហអ្វីនោះទេលើលក្ខខណ្ឌតម្រូវឲ្យគោរពកិច្ចសន្យារបស់សហភាពអឺរ៉ុបអំពីរឿងបន្តប្រព័ន្ធអនុគ្រោះពន្ធ EBA ឲ្យកម្ពុជាទៀតឬយ៉ាងណានោះព្រោះថាវាគឺជាកិច្ចការដ៏ស្ថិតនៅក្នុងដៃទាំងស្រុងរបស់របបលហ៊ុនសែននិងសហភាពអឺរ៉ុបទោះបីជាយ៉ាងនេះក្តីលោកកាំងម៉
ในโจรมจะมวยระบบครองหงเป็งนำไปปัญญาตการคณะกรรมการสหภาพยุโรปกับไอเวียดมไลค์เขานึ่งกับไอดาวประฟอนอันกรุปปนบริจกรรมปีกัมพูชีได้ไปเลือดให้พอลถ่ากัมพูชีบานอันวัดละอ้อขนมกาเลือกกัมพูและทางการเงี้ยกรุปสุดกรรมก่อนนึ่งสหจีบจะดำ ยิ่งเพียงมันยิ่งมันจะยิ่งบอดปอนต์ต้องสารพิษมันยิ่งไปที่ยิ่งที่ยิ่งแต่เป็นนักเมื่อสถานอภิษฎในครองวิสัยบอลยิ่งจีบแท้คือการอนุวัตนะครับกลุ่มและการการนี้นะครับกลุ่มเศรษฐกิจก้อนต่างๆสถานการณ์คัดคำเพิ่มไปจีบบอลปอนต์กลองมาประมาณชั่วโมงนั้นโครงการเลือกกลุ่มผู้ที่เพียบบอลองค์กรกำกับยืนนั่งไอ้จีการพุทธยึดเครื่องการบินภาษาล้านตามระยะการการเล่าในปัจจุบันการอนุวัตปอนต์สวัสดิ์พิษสังคมยืนให้แต่เวลาเชื่อบอลสองสองสังคมเนาะให้นักอัตบัญญ
ពីឆ្នាំកន្លងទៅយឺតតែអស់នេះសុទ្ធតែជាចំណុចវិជ្ជមានដែលធ្វើឲ្យយើងខ្ញុំមានទំនុកចិត្តថាEUនឹងធ្វើការពិចារណាដោយមុតចិត្តហើយប្រុងប្រយ័ត្នបំផុតក្នុងការដាក់ទណ្ឌកម្មមនុស្សវិស័យយើងខ្ញុំបាទលោកកាំងម៉ូនីកាទទួលស្គាល់ថាបើសិនជាសហភាពអឺរ៉ុបដកប្រព័ន្ធអនុគ្រោះពន្ធមែននោះគឺប្រកាសធ្វើឲ្យមានផលប៉ះពាល់ដល់កម្ពុជា ក៏ប៉ុន្តែលោកមិនចង់និយាយអំពីបញ្ហានេះទេព្រោះអាចនាំឲ្យអ្នកបញ្ជាទិញបង់ទំនុកចិត្តនិងអ្នកវិនិយោគទូទៅឲ្យមិនផ្ដល់ផលចំណេញអ្វីដល់កម្ពុជានោះទេប្រធានសហភាពសហជីពកម្ពុជាលោករងឈុនលើកឡើងថាសមាគមរោងចក្រកាត់ដេរកម្ពុជាជីម៉ាក់គួរតែជំរុញឲ្យរបបក្រុមហ៊ុនពេញវិលទៅរកតុកចរចាមិនចាប់បានបាននយោបាយនិងលើកកម្ពស់ការគោរពសិទ្ធិមនុស្សឡើងវិញទើបកម្ពុជាអាចជៀសផុតពីការដកប្រព័ន្ធអនុគ្រោះពន្ធពី
ยังรังให้สักก็มารับเกบานเดลังสมบูรณ์ชนน้อยแบบไปเอารัฐบาลยกแต่กึศนั่งอภิชาณาโดยเฉพาะการต่อแรงลูกกัมพูชาลูกซอมแรงซีไอเมียนอัปตอลสิบไตรเพียบดอลมารอยดับไปใบเนื้อเมียนสิบแต่ช่วยนโยบายหลังวันเอาชนะปะสังกรูดเชียร์กรมประชา มีนาปูนปรามจำนวนนั่งไอ้ขยำมากระทาจีมะโกแต่เดชเชียมวยรัฐบาลประสาเชียงสักการรัฐบาลเตอร์ประโจประโจลสักกมรบิปรวนนี่โกนซาวคือเนื้อเลยนักนองได้รัฐบาลเตอร์บ้างการไปดามคายต่อหล่าสหพิบอรบบรรจุดำนังเกี่ยวกับเพลกาเตอร์ระบอบหลงสายอัมพีจำนวนการเชียงกับรบการหลบเจ้าประปอนอันกรบปนดำนังกรบมกหลึกไหลแต่เครื่องสุพีวศหรือEBAนี่ สหพิบอรบัญชีท้าจำนัดการนี้คือโดยซาใต้ปมเมียนกากายปลายสถานเพียบมีบ้านนโยบายประเจียธาปไตยหนึ่งก้าวลมลบสิทธิมนุษย์ทุนโทในกัมพูชีขณะระยะเปลือกกันเราหมดนี่สหพิบอรบโตระยะเปลือกจุนประมวยคายปีดองเอาระบบโลหิตแสนสนาหรือที่ประเจียธาปไตยหนึ่งกรบสิทธิมนุษย์ลางวิ่งหายบัตรขณะระยะเปลือกนี้ระบบกรองพนมเป็งมันอ่านวัดตามเหล็กคันในเตสหพิบอรบหนึ่งชกดอยประปอนอันกรบปนต่อระเตียด โดยรองชนอาอังทาการกรบสิทธิมนุษย์หนึ่งเลิกกำปูและคันการเงียจุนกรรมกรนุคือเหมือนชลายตอบแต่นังสถานเพียบเจ็ดสไลระบบกรรมกรได้กำปงช่วยประเทศไหลโดยรองชนอาอังทาทางชิมะเลิกลางปีกากรบสิทธิมนุษย์หนึ่งเลิกกำปูและคันการเงียจุนกรรมกรนุคือเหมือนชลายตอบแต่นังสถานเพียบเจ็ดสไลระบบกรรมกรได้กำปงแต่ช่วยประเทศไหลประธานสหจิมนังกรรมกรกำปงรองพอลปาปอลหนึ่งเมียนการรัฐบาลสันสเรเพียบอย่างครั้งโดยซาใต้บิบันนโยบาย คือระบบโลหิตแสนบ้านมังการฉบับสหจีบรัฐบาลโจนตีสหจีบหนึ่งท้ายเต็งใจปีการดาตัวตอนท้ายเกิดพองและทางการเงียกรรมกรปัจจุบันนี้มันเมียนไอ้ออปซาเต้ปีมุชนามเตอร์มุชนามยังเคยย่อยเพื่อการฉบับสหจีบรัฐบาลตั้งให้ไม่ได้เพื่อวิสาสนกรรมฉบับสลายปีการเงียรัฐบาลตั้งแต่ดอลสลายเทียบกรรมกรสลายเทียบสหจีบ เมียนเอาไว้แต่เพื่อการออกภาษาที่บางยังมีใจอ่อนเพียสสไลเทียบไปบนและคันกลางเงียกรรมก็เนื่องแต่ประชอบแต่หนึ่งปัญญายังเคยเงี้ยหมดมวยชนะมวยชนะการดูสำรับเชื่อบรรทออบรรทออบรอปอนเนี่ยหายเอาไว้แต่ยังเมื่อเคยใช้กรรมก็มันเอียนกับบรรทอยการปฏิกรรมโกตกรรมก็ทายทราบแต่เมียนในฉบับรัฐบาลตั้งพอแม่เหมือนเดิม มันแมนทาวและคันการเงียออกภาษากรรมกรมันเสื่อกฎการปฏิกรรมย่อมูลค่านึงย่อมอ้างไอ้ตามการปฏิชมาประดับบันตั้งเสนอสมรัยเกี่ยวกับระบบบางองค์กรรมกรโดยเฉพาะบางเกี่ยง
ឃើញការនៅតាមបណ្ដារោងចក្រមួយមួយមិនស្ទើរមានកោតកម្មបដិកម្មមកបាទមេដឹកនាំរបស់ក្រុមភ្នំពេញលហ៊ុនសែននិងមន្ត្រីក្រមអាវាតប្រកាសក្តែងក្តែងថាមិនខ្វល់នឹងរឿងការដកប្រព័ន្ធអនុគ្រោះពន្ធពិតមែនក៏ប៉ុន្តែខាងនៃវិភាសេដ្ឋកិច្ចនិងសហជីពឯកក្រិចអង្គការសង្គមស៊ីវិលបានសម្ដែងការព្រួយបារម្ភយ៉ាងខ្លាំងចំពោះរឿងនេះនិងបានស្នើសុំយ៉ាងទទូចអរបបលហ៊ុនសែននិងសហភាពអឺរ៉ុបចរចារកដំណោះស្រាយជាវិជ្ជមានពួកគេអះអាងថាប្រព័ន្ធអនុគ្រោះពន្ធនេះបានបង្កើតការងាររាប់សែនកន្លែងនិងផ្ដល់ចំណូលរាប់ពាន់លានដុល្លារដល់កម្មកររាប់សែននាក់ដែលលើកស្ទួយជីវភាពរបស់កម្មករនៅតាមទីជនបទក្រីក្រហើយប្រព័ន្ធអនុគ្រោះពន្ធនេះក៏បានជួយឲ្យលក្ខខណ្ឌការងារកាន់តែមានលក្ខណៈល្អប្រសើរនិងបានរួមចំណែកដល់កំណើនសេដ្ឋកិច្ចនិងការអភិវឌ្ឍជាតិបើសិនជាប្រព័ន្ធអនុគ្រោះពន្ធនេះត្រូវបានកាត់ផ្ដាច់មែននោះវានឹងបង្អាក់ដំណើរការអភិវឌ្ឍសេដ្ឋកិច្ចនិងសង្គមរបស់កម្ពុជាខ្ញុំទីនសាការីយ៉ាអស៊ីសរៃពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទលោកនាងជាទីមេត្រីកិច្ចប្រជុំកំពូលអាស៊ីអឺរ៉ុបដែលគេហៅកាត់ថា ASEM នឹងចាប់ផ្ដើមហើយនៅថ្ងៃទី19គឺថ្ងៃសុក្រខែតុលាស្អែកនេះបាទទន្ទឹមនឹងនេះដែរលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនតំណាងរបបក្រុងភ្នំពេញក៏បានអញ្ជើញទៅដល់ទីក្រុងប្រ៊ុយសែលហើយដែរទន្ទឹមគ្នានេះដែរសហគមន៍ខ្មែរនៅអឺរ៉ុបមានតាំងពីប្រទេសបារាំងប្រទេសបែលហ្សិកខ្លួនឯងប្រទេសណូវេអាឡឺម៉ង់ស្វីសឯជាដើមនឹងក៏កំពុងតែត្រៀមខ្លួនដើម្បីចូលរួមធ្វើបាតកម្មប្រឆាំងនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែរបាទជាបន្តទៅទៀតនេះខ្ញុំបាទនឹងសម្ភាសជាមួយនឹងតំណាងបាតកោជាមួយនឹងព្រះសង្ឃដែលនឹងចូលរួមក្នុងការធ្វើបាតកម្មប្រឆាំងនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅថ្ងៃស្អែកនេះនៅទីក្រុងប្រ៊ុយសែលនៃប្រទេសបែលហ្សិកខ្ញុំកណាសូមក្រាបថ្វាយបង្គំប្រគុណម្ចាស់រស់បន្ថនទីចម្ងាយប្រគុណម្ចាស់សូមចម្រើនពរញោមហើយសូមចម្រើនពរញោមញាតិទាំងអស់នៅទូទាំងប្រទេសលោកពរកណាខ្ញុំបាទក៏សូមជម្រាបសួរលោកអុកសំអឿនដែលជាតំណាងគណៈបកសង្គ្រោះជាតិនៅប្រចាំទីក្រុងនីលនៃប្រទេសបារាំងសូមជម្រាបសួរបាទបាទបាទសូមជម្រាបសួរបាទខ្ញុំចង់ចាប់ផ្ដើមសំណួរដល់ប្រគុណម្ចាស់រស់ប៊ុនថនមុនគេប្រគុណម្ចាស់តើការដែលប្រសង់ទៅចូលរួមការធ្វើបាតកម្មប្រឆាំងនឹងនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះតើមានគោលបំណងអីដែរដែលក្នុងន័យជាបព្វជិតហើយចេញទៅធ្វើបាតកម្មប្រឆាំងនឹងមេដឹកនាំនៃប្រទេសមួយបែបនេះចម្រើនតក្នុងនាមព្រះសង្ឃគឺអាត្មាត្រូវបំពេញតួនាទីឲ្យស្របតាមធម៌វិន័យរបស់ព្រះសម្មាសម្ពុទ្ធតព្រះសម្មាសម្ពុទ្ធក្នុងមួយជីវិតរបស់ព្រះអង្គទ្រង់យាត្រាលើផ្លូវព្រះធម៌ជាហៅថាធម្មយាត្រានោះតដូច្នេះអាត្មាដែលទៅនឹងក្នុងន័យមួយគឺក្នុងន័យថានិមន្តព្រះសង្ឃបបួលញាតិញោមឲ្យខ្មែរទូទាំងពិភពលោកធ្វើជាគំរូដើម្បីនាំគ្នាដើរលើផ្លូវត្រូវផ្លូវសុចរិតដូចជាសច្ចធម៌យុត្តិធម៌កតិធម៌អហង្សាជាពិសេសគឺយើងចង់ស្មារតីយើងចង់ឃើញស្មារតីនៃរដ្ឋធម្មនុញ្ញនៃប្រជាជាតិកម្ពុជាយើងនឹងរស់ឡើងវិញចំណែកតទៅយើងទៅធ្វើបាតកម្មបង្ហាញពីសច្ចធម៌បង្ហាញពីរដ្ឋាភិបាលខ្មែរយើងបច្ចុប្បន្នហ្នឹងក៏ធ្វើវាគ្រប់គន្លងធម៌ចំណែកតតើប្រគល់ម្ចាស់និមន្តទៅទីក្រុងប្រ៊ុយសែលនឹងតែមួយអង្គឯងទេឬមួយក៏មានប្រសង់ពីតំបន់ដទៃទៀតពីវត្តរបស់ប្រគល់ម្ចាស់រួមដំណើរជាមួយប្រគល់ម្ចាស់ដែរចម្រើនតបច្ចុប្បន្ននេះគឺប្រសង់នៅជុំវិញប៉ារីសនឹងមានចំនួន7វត្តហើយប្រសង់ដែលនឹងឡើងឡានពីវត្តធម្មរាំងស្័យនឹងមានចំនួន21អង្គតហើយប្រសង់ពីតំបន់ផ្សេងផ្សេងនៅអឺរ៉ុបនឹងចឹងសរុបទៅថ្ងៃតែជួបជុំគ្នានៅទីក្រុងប្រ៊ុយសែលហ្នឹងគឺចំនួនប្រមាណជាង30អង្គតជាង30អង្គដែរខ្ញុំបាទសូមជម្រាបលោកអ្នកស្ដាប់ថាប្រគុណម្ចាស់រូបប៊ុនធនគឺជាប្រជើអធិការវត្តធំរាំងសេនៃប្រទេសបារាំងប្រគុណម្ចាស់តើការដែលទៅធ្វើបាតកម្មនេះតើប្រសងនឹងអាចមានសិទ្ធិក្នុងការលើកបដាទៀមទីអីដូចជាមនុស្សបុគ្គលសាមញ្ញធម្មតាដែរទេរដ្ឋបាលអត់មានតខុសទេគឺជាការសម្ដែងមតិជាការប្រឆាំងចង់បានហើយទាំងអស់ហ្នឹងគឺត្រូវតាមធម៌របស់ព្រះសម្មាសម្ពុទ្ធគឺបង្ហាញពីអ្វីដែលត្រឹមត្រូវយើងចង់បាន
การวัดตรมตรึงจำนวนต่อคือยังหาทางปฏิกรรมหรือก็ทำมาเยตราหรือบอกประซองนั้นคือเจตธรรมมาเยตราบันในทางดาวเลือกพลอยตรึงหายใจเตอร์พลอยตรึงเวลเลือกพลอยทอคือสัจจะทอยติทอกติทออังตาหายจังอ้อนนั้นเวียนน้อยขนมประเจตธรรมตายก่อหายประเจตธรรมตายแต่ยังจังบ้านคือเจียประเจตธรรมตายมุ้ย ได้ต้องออกเนี่ยตัวยกบ้านยังหาทางสับยาหนุ่มมัดต่อเหมือนอัตโนมัติโดยกรมคณะฝักหรือก็รัฐบาลดักนอมปัจจุบันได้มันชกมันจังที่ชั้นเจ็ดบอกไปเจียบรอดบอกชนะใครมันล้อมมันก็รบสิทธิสไรเจียบเยาไปเจียบรอดครูนทัวร์เจียบนับขมังไอ้บังคับอันเมียนกาบอกชนะใครคลายแต่อ่อนนั่นคือวิอัตรายตามท่อเจียบไปใช้แบบตุ้ยปีสมาร์ตได้ในรัฐธรรมนูญขมายืนจำรันปอบ้านเจียยืนเตาเตรียมเตี้ยยืนเตา ประกอบประกาศออกมาเยื่อขาดอ่อนนั่งเรียกเขาจำรันต่อให้ตรำตรึงมุ้ยได้ดีทัศน์จะมุ้ยยศติดทอมุ้ยคุณทอมุ้ยได้ต้องออกเงี้ยตัวโยบ้างอันนั้นหายยิงหายท้ามีเบี้ยดำไหลสับยาหนุ่มมัดก่อเหมือนโดยโลกไอ้สารก่อนเมียนประสาทโจลแต่เมียนตอนติดเทียบแต่เมียนยศติดทอเต้ยยืงโยธาโจลเมียนประเจี๊ยบตับไตสั้นจำรันต่อตัวเมียนประเจี๊ยบตับไตสั้นเติบ ประคุณมิจฉาเมียนดิกาทากาได้ประคุณมิจฉาตัวจูรวมพองจะดักนอมเกี่ยวกับประซังเดตีติดดับใบอจูรวมทูปัตกรรมพองนั่นคือท่าเมื่อปีระบอบกรงพนมเป็นนั่นคือเหมือนเฟื่อไว้เตยตามประท้อก็ปัจจัยเนื้อเมียนประซังมือกรมเตียดเด็กชมกันนาบานคืนได้เหมือนเตยปีระบอบกรงพนมเป็นนั่นบานเป็นจูนเหมือนเตยระบอบเกี่ยนนั่นมาเอาจัดแจงสมได้กา ความโตรนั่นคือเบียนประซองไอ้ได้เลือกแรงความโตรระบบกรงพนมเป็นนั่นมันมีนโดยเฉพาะมันมีนในท่าประซองด่าความโตรมาค้างเตียนนั่นคือมันเบาใจข้อมันฟื้นไอ้ได้ตรมเตยตามประท้อปกติจ้ะจุฬาลงกฤษคงมาแพร่ต่อให้ทศมันเจียธาตามกาสอบตายเจียธาเทียนนารบอยงคนสีทอนประเทียนสมากุปติกะสหกรณ์นั้น ก็บานบริหารให้ทันเนี่ยได้โจทย์ตีสนาการสมาคมปลุกวัดปฏิการามในลียงนั่นคือทัดในขนมสมาคมปฏิการตะกวนจำรอนต่อโดยเช่นการได้กดโจทย์ตีการยาไล่โจทย์ตีสนาการสมาคมนั่นคือการโจทย์ตีได้เหมือนปานกาสมานิยัดยังคือการขุดบับโดยเช่นประซองลูกเปรตเทลูกชุบความจะให้ก่อนลูกปานสับสายจิตสาธิรณะให้อาตมาสู้มันจะทำให้ได้บางที่จังบานประซองต่อ เรื่องนั้นก็มีขนมพอได้สมัยประพุทธเทวตวัดรัวแต่ปัตนาบัดบังอำเภอกระบอกล้วนคือโยสปองจิตต่อนั้นตือรุมหุมปอดไปปัตนาบัดบังอำเภอกระบอกล้วนหายโดยใช้เรื่องนี้โดยเจ็บปวดคณะฝักจะหาทารูปเทียบเทวดาจัดเทียบเทวดาเนาะจัดเทียบเทวดามอดเทียบเทวดานั้นปรุงบำล้อมปรุงคลายล้วนโจทย์ตัวอย่างเทียบกับจังได้เหมือนต้องการญาติ ปฏิกะสมาคมมันต้องการอย่างนี้ปีปฏิเทียนสมาคมมันต้องการอย่างนี้มาจากเสียหายต้องรู้เจ้าเต้สังเทียบประซองสังกัดมันบานโครงตุกมันปราบไอ้เก๋หายต้องยอรูปเทียบยอสปองจีโป้ตึกบัดบังอำเภอพระบอกลวนโดยเช่นเรื่องนั้นเวียนการสังติสมัยเปรียมเอาเป็นได้ดอยซ้าฟุตบอลซาเกบานสัญญาสีหายพอลตีเอาไว้ได้หายถ้าใส่แกะตรงเตยยุทธทอเต้ประซองจึงปีอังปอง อกเรือนปองลุนรุ่ยสะนั่งโลกบ้านกายแปรกับนัดให้โลกบ้านตาหลับเทียบโลกบ้านบางไฮที่จัดหล่อบางโลกบางไฮที่คุณทอถ้าโลกโยกเข้าได้ตามเมียนเกย์บังคับบังคำอะไรอย่างต่อ ขณะชมขยมคณะสมอปกุลปกุลมิจฉาได้บานมาจูรวมประดับสัมผีอัมปีกาตังประเทศระบอบปกุลมิจฉาขนงการจูรวมทัวร์ปัตตะกรรมเนื้อที่กรงบรุเซลส์ไอ้นี่ให้ฉบับเชื่อดอกการนี่ก็ส่งจะเรียบลูกในสลับผ่องได้เนื้อไงศกไอ้นี่การวิธีบิดชิวหนึ่งตัวอาซีเซรัยหนึ่งปิ่นนึกเมืองอย่างดัดดอลมีนสกเดรีกาปิเซตเตะตรงตึนหนึ่งไก่ประชุมอาเซมคือไก่ประชุมอาซีอารบเนื้อที่กรงบรุเซล
ในเซลนี้ตาเกิดประชุมนี่เกี่ยงปีเพื่อสาอัมพีปัญหาอวัยคลาเมียนปัญหาประชุมอวัยคลาได้เตรียมตีเมียนการดอสไรจีสกอลเอาเติมตามสมโตในไทยสกหันสายนี่ในไทยที่ดับประมวลไทยตัวลานี่ยืนหนึ่งเมียนกาบสายจีพิเศษแต่ตรงแต่หนึ่งเกิดประชุมอาซีอารบนี่กับตายืนก่อนหนึ่งพิจิมแต่ตรงแต่คางกรมเนี่ยได้ความตัวลูกนิยมรัฐมนตรีหุ่นไซน์นั่งใบลูกบ้านบัญชีมันเตะในขนมกาบสายระบายยืนได้มาดอกปีนี่ยืนเหมือนตอนเมียนกาชลายตอบนามุ้ยท้าปีคางกรมเนี่
ban sum pi om pi ka triem ka tver patakam ne ti krong brussel prateh belgic ne ke prap mo tha pi prateh barang nung ku mien ne chou ruom chran na mien rat jun krong nung dael phiesa barang hau tha otoka nung ku tha mien chran na luok riep roa banteng meu tha ta sakam phiep riep chom pamai pamul khnie te tver patakam nung yang mai kla dai ba sum cheu luok ok sum uen But tampoco ngay pi na promuon ngay sok nung kuya ng barit chom tambay tetsur patakam no di kong tuchar nung kuya ng min otoka ting pi tam kaya tiran ba kung bisag na Paris na Paris ba tam tungom ban pon niya tam otoka ban bay otoka bay hay na kaya tapeng tiyan kaya ng yong buon bat buon tamtoy buon lai bat buon ba nơi lì giống nơi bù lú hay nơi níl khẳng định thế giới tâm chùa là ô tô cao bị tấu hay sập hay mà đọc tên ý cứ dừng mình lại cho ruộm miên chẩm nuôn sai sắp trăm địa hài và mình bóng ôn một chút mình tiết quạt quạt dọc dân quạt tới to tại mặt phụ này to tại mặt đóng để chơi ca cho ruộm bì phật chế chôn khai dư nơi phụ rạc khai dư nơi khẳng định nâng cứ miên chẩm nuôn chương hạ tập nẹ bạc hay đời xa tại ngày nâng kịch ngày sốc ngày nhật bộ dân công ca nơi thưa ca nào lại được nhé ban kia miền trung luôn mình ban tràn và xem thì trong ngày sáu được ngày tết được ngày miền trung được bà hay năm nay hay dương ở cái này thì dương miền trần tệ cái mũi cái dương từ thời bắt cam làm bây tìm tia ở đồng sản là vừa tao lóc một lượt phơi bị chia tập tài lồng vĩnh rồi sao để cột bàn bầm plan để chia tập tài cột bàn phơi các bàn chót khai khai bầm lâm để chơi dương sầm bàn chặt chẽ mình được tua score rồi tháp bị ba để cột bằng cái gì hai đội đồng tánh cột mình men chia nhiều đồng tây đài bạn But Okun look Oksumun, but Katfu Patakam look Nih mean Trung Tree, Plight, Pipro Taka Long Moku, look New York Rotten Frehun Sign, Jung Tuna, Jung Sakum Khmer Diamond, Pinchet and Robob, Krong Prum Pinman, Pinchet and look New York Rotten Frehun Sign Twal, Chang Matu Patakam, How Net Dai Quam Tro, look New York Rotten Frehun Sign, Nunku Tam and Dial Ban Ki, Chat Chai, almost some dying, Ka Quam Tro, a Twal Dal, a Petit, look right Petit, but it work it for songs. ឬអែប្រទេសកម្ពុជាឯនោះវិញក៏ប៉ុន្តែថ្មីថ្មីនេះមានចលនាផ្លែកនៅទីក្រុងញូវយ៉កថ្មីថ្មីនេះនៅពេលដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអញ្ជើញមកចូលរួមមហាសន្និបាតអង្គការសហប្រជាជាតិនៅទីក្រុងញូវយ៉កនេះមានការចាត់ចែងឲ្យអ្នកដែលគាំទ្រលោកនឹងមកសម្ដែងការគាំទ្រទៅទទួលដល់ចំណតយន្តហោះមកទទួលដល់បរិយាញូវយ៉កឯជាដើមហើយនៅទីក្រុងប៊្រូសែលនេះគឺប្រហែលជាប្រមាណជាង 1 សប្តាហ៍ហើយដែលគេបានចាត់ចែងមន្ត្រីជាន់ខ្ពស់ជាយោធាផងកាន់កាមេរ៉ាមកហើយរៀបចំចាត់ចែងសម្ដែងឲ្យមានលើកដៃអញ្ចេះទេះដៃអញ្ចោះនិយាយអញ្ចេះនិយាយអញ្ចោះដើម្បីគ្រប់គ្រងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនផងនៅក្នុងកម្មវិធីទូរទស្សន៍របស់យើងយើងនឹងចាក់ផ្សាយជូននៅកម្មវិធីសម្ដែងការទទួលស្វាគមន៍លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះប៉ុន្តែយ៉ាងណាក៏ដោយចុះខ្ញុំចង់សួរអ្នកដែលលោកអ្នក
ดักนอมโจรวมฝึกปฏิกรรมนี่เตรียมขลุ่นหายหรือเนื้อโดยเชียงบาดบานจุ่มรีบปีค้างน้ำนี่คือจีเลือกตีมวยหายได้หนึ่งประชมมกจมวยหนึ่งกรมค้างเตียนลูกลีเปลืองบาดเขยิมเติมหนึ่งดังทะลุลีเปลืองได้ชีประเทียนคณะพระสงฆ์ครูเชียร์ในที่ครองลุยยงนั้นก็บานพิชกสายตุรัสมาได้ลูกลีเปลืองตาลูกเตรียมขลุ่นเตรียมและคณะบาดนาได้จุ่มปูปฏิกรรมเลือกนี่ได้อายประชมมกหนึ่งปีปฏิกรรมมวยเตียนได้จีกรมเนี่ยกรมตัวลูกนี่ยอมรับใจหุ่นแซนได้คือจัดใจ
ខ្ញុំសូមជម្រាបសួរលោកជំទាវបតហើយខ្ញុំសូមអញ្ជើញមកជួបជាមួយលោកជំទាវបតហើយខ្ញុំសូមស្វាគមន៍ដល់វិទ្យុអាស៊ីសេរីដែលបានផ្តល់ឱកាសសួរជាដំណឹងហាក់បីដូចជាសង្ស័យទៅដល់បងប្អូនពលរដ្ឋខ្មែរទាំងអស់ដែរថាបំរុងនឹងចូលបាតកម្មជាមួយយើងបានដឹងរួចជាស្រេចហើយរយៈពេលជាច្រើនសប្តាហ៍មកហើយដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនតែងតែផ្តល់នូវថវិកាជាច្រើនលានដុល្លារ ជូនចំពោះបងប្អូនខ្មែរមួយចំនួនដែលត្រូវការប្រាក់នៅប្រទេសក្រៅដើម្បីចូលទៅរួមក្នុងការធ្វើបាតកម្មទប់ទល់ជាមួយនឹងពួកយើងយើងមិនមានអ្វីគួរឲ្យប្លែកទេគឺជាវប្បធម៌របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលគាត់ទៅធ្វើតាំងពីណាពីណីមកហើយលើកនេះដោយជាលោកមានប្រសាសន៍បាញ់មិនគឺជារឿងមួយខ្លាចដែរដោយថាឃើញការទទួលរៀបចំនេះខ្ញុំបានឃើញខ្លួនឯងផ្ទាល់នៅទីក្រុងវិញ បងប្អូនខ្មែរមួយចំនួនបានចូលទៅនិយាយជាមួយនឹងបងប្អូនដែលនៅទីនេះដែលជាសាភរហថាពិកនិចសោកលុយ200ដុល្លារ300ដុល្លារដើម្បីទៀមខ្លួនទៅទទួលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅប្រ៊ុយសែលក៏ដូចជានៅប្រទេសស្វីសបាទយើងខ្ញុំមានចិត្តមួយថាយើងគ្មានចង់តតាំងឬធ្វើកប្រូវជាមួយនឹងខ្មែរគ្នាឯងទេ ពួកយើងសឹកគិតតែជាខ្មែរគ្នាឯងទាំងអស់ក៏ប៉ុន្តែគាត់ថាការធ្វើនេះគឺយើងបានទប់ទល់ដោយហើយដោយកថាការប្រឡងមកយើងបានដឹងព័ត៌មានតាមរយៈមិត្តភ័ក្ដិគឺគេបាននិយាយថាលោកនាយករដ្ឋមន្ត្រីឬតាពួកលោកនាយករដ្ឋមន្ត្រីបានបញ្ជូនជាសារសម្ញគេហៅថាជើងកាងដើម្បីនៅពេលបាតកម្មហ្នឹងបើសិនជាមានបញ្ហាអីគេវាយពួកយើងតែជាអ្នកខ្លាំងជាអ្នកដែលបញ្ចេញមតិ ไว้เอาฉุดสลับนี่ก็ไว้เอาหลบบุ๊กเป็นไอ้มาจากประเทศโดยเฉพาะเจ้าไรคือจะมีโรคทางประเทศบริสเตลนี่คือในทางบริสเตลนี่ก็จับยืนจับปุ๊บหนึ่งแต่จับได้ตัวบางทีได้ไงที่มันเป็นจูนแต่ตอนประเทศกัมพูชาเองเพราะฉะนั้นเนี่ยโตนั่นคือเนี่ยโตระบบกัมพูชาโดยเฉพาะบางส่วนคือเนี่ยโตระบบกัมพูชาที่อัดเมียนไอ้แต่ตรงหรือก็ตกปุ๊บอยู่ที่ผู้สัตว์แต่เมียเกตต่าง ไกลนั่งให้ได้ลุกยุโรปมันไปปัดจองทุนปัญไตปุ่ยยืงในเจ็บปัดตะกำเจ็บปัดตะกอได้เตรียมครูหนึ่งตึงจูบลุกยุโรปมันไปหุ่นแตนแต่จูบขนมในเซนจูบตัวตรงในตะชังตัวขนมในมันกอมโตรยืงอัดเงินบางตึกตึงเรื่องปัญหาประตูสลายไปตับเงี้ยเจ็บก็ปัญไตยืงก็บานรีบเงี้ยยืงแบบไปตบโตหนึ่งสถานการณ์ได้หรอกครับ តើនៅក្នុងសហគមន៍ជាមួយគ្នាឧទាហរណ៍ថានៅទីក្រុងលីយ៉ុងកន្លែងដែលលោកលីពឿងកំពុងតែស្នាក់នៅនេះតើមានការព្យាយាមក្រៅតែពីធ្វើបាតកម្មប្រឆាំងនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលជាមេដឹកនាំរបបក្រុងភ្នំពេញនេះនៅពេលដែលលោកលីពឿងថានៅក្នុងសហគមន៍ខ្មែរបារាំងនៅទីក្រុងលីយ៉ុងនេះមានអ្នកខ្លះចូលទៅគាំទ្រលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនហើយនឹងលោកមានព្យាយាមពន្យល់ ឬអូសទាញបង្ហាញឲ្យគាត់ឃើញអំពីថាទស្សនៈរបស់លោកហេតុអីបានជាលោកប្រឆាំងនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនហើយព្យាយាមអូសទាញគាត់ទេឬមួយក៏ជាមិត្តភក្តិដែរហើយផ្ដល់សិទ្ធិសេរីភាពឲ្យពួកគេមានការជ្រើសរើសដោយខ្លួនឯងយើងព្យាយាមពន្យល់ក៏ប៉ុន្តែមានលក្ខណៈពីរសូមជម្រាបលោកគុណកណ្ដុកទៀតថាលក្ខណៈទីមួយគឺលោកបុគ្គលដែលមានលក្ខណៈ กันดาลบันเลยทาสเตอร์รอมบอกว่าในกันดาลมันโจตัดปะสมปอนนามันโดยที่ฮอทาที่ซาซามันกันจึงเยอะมันกันเครื่องลุกคนแทนก็คนแต่เนี่ยจะรู้ตรึงกาตัวในกาผลยุลในนอมที่บอกโอ้ยจะกดยุลกดยุลให้กดอัดเรียบานเตือนตัวลูกนิยมกันเตยคนแทนตามกาสมาคมที่มาคางเกียรติแต่มวยวิจิต กตามูเจตีกตาเฉินเจเนะจำนวนอุทิหอเจตได้ยังเคยผลมาทางไหนมุน
มีเนี่ยจำนวนสามรูปแต่มีตัวเนี่ยจำนวนอย่างคิดที่มวยมันกระนั้นปฏิชนน้องกาบรรจุเลยวันหมดน้องปฏิบารังที่ติดแน่ในกรงยงมันแต่มาดองไปเกี่ยวกับก่อลุ่ยวันลุ่ยไฟเอชเชนเชนนี่คือมีตัวเนี่ยจำนวนคิดนะจำนวนมันกระนั้นปฏิชนที่มันให้บางทีเจ๊งหมดแต่ใบแต่ตัวลุ่ยอยู่รถมันไฟตอนใต้มันที่มันที่ชาวนาเตยไปยังคิดก็มีปัญหามวยติดได้แต่เจอเป็นชาวทำไม แต่ตื่นการไม่ต้องเชื่อท่าดิจูอาร์ดีไรต์แต่ให้ที่บ้านที่เรียบร้อยเรื่องประทองในนึกนงคงในวัดทางนี้ลาวาประองบานประตูการสืบเชื่อมวยในกัญญายงไทยมราชไทยมุนประองบานประตูสกเจ้าท่าอีกตั้งแต่ตัวกระบี่ปอกกลมจะย้อนเตาจูนจะดอลลูกในยุคปัจจุบันไปหุ่นแต่งปัจจัยตัวอ้อยสอบร้ายชมพูประองประชาไปเชื่อพระรัตน์ในที่ตรงหรือย่องลูกบานโยชบานะ ลูกบานโยชบานนับปีแบบที่เกิดจากใจปีเพียบอาวิจมีนจิตเช้าในบ่อนี้ต่อทับบานลูกบานช่วยให้ฉงบันในทางทุกข์สมนิษฐ์อย่างคลั่งเกินฟูเหอะประดิษฐ์คุณอ่อนนิ่งหดดอประดิษฐ์คุณอ่อนบานแปรแต่ใจใบเทียมเหมือนตั้งแต่ตัวจะวิ่งมีซอยคืนท่ามันเหมือนเมียนหมุนร้อยพี่ร้อยวิ่งห้าสิบพี่ร้อยเจ๊ใจกล้วยบ่มปัดแต่สำคัญคือใบบานคู่บองโอนออกแต่เนื้อใจจะตัว ลูกนิยุรัฐมนตรีเนี่ยคลาดหัวตอนเย็นท่าชิมไปออกจากบ้านเด้นะอยากเป็นนักเชื่อมเชื่อมชีวิตกับอาหารไงไอ้จมูกจมดักเด็กบ้านนี่คือเกี่ยวกับตาได้ลูกบ้านตัวขึ้นมาบ้านหนึ่งบ้านเชื่อมจับอารมณ์จมหนึ่งในมวยลูกลีเปลืองมาเมียนภาษาท่าประมาณไงมุนนี่เมียนกาสัมผีเนี่ยได้ปรัชญาเจตหัดหนึ่งเตอร์ตัวสวากุมลูกนิยุรัฐมนตรีหุ่นสายนึกนงลูกเมียนภาษาท่าจีนเนี่ยได้จมด้วยยุโรปซีนล้วนน้อมก่อปีปฏิกันไปเชื่อเหมือนลู่ในที
างปิมุนมอมันมีนอนามินสกัดไอคลาฮันปังฮันมุกเตะบนความลุยความตรอดับใบมีนดับแนดับน้องโรคซีคุบเคิดไอจมวยระบบกรงพนมเป็นก็สกัดสกัดเต๋ออ่ะเลยนี่คือมีนประจูนมุนไตรเกมาโดยลูกลึกมีนประสาจังประจูนเนียนยงแคมรามาบัดดักนอมสัมได้เถื่อเทือนเจ๊เถื่อนยิ่งเจ๊เถื่อเตะได้จ่อไอจังดาวเตะเฮียนเจงมุกไอจังบะเฮียนเจงมุกจังให้กอดเนี่ยลุงกอลุงเจงตากอดอายกึศธามีในตะกอดมีนสกัดไอตกเจ็ดธาตุกตะกอดปังไฮมุกกระด้อยเหมือนนึกนึกแต่โจติงกอข้างกอดได้มันจังหัดไอบันกอดจีเฮียนเจงมุกแบบนี้ชุมชนจมีบโลกฮะนักนงกาละติสานิสิตจงกอดบ่มพอดในดังฮามดอกบอลโลกในยุครัฐมนตรีคนแทนยื่นจังออกเคลียร์สถาบันดังฮ้อยสมเกียรติอันตรายเกียรติสมเกียรติสหกุมอันตรายเกียรติแดงองค์การสิทธิมนุษย์หนึ่งแดงไว้ใจเกียรติจากสมเกียรติเลยในยุครัฐมนตรีคนแทนวิชานะดำไปดำไปสตาร์ไลวิงดำไปสตาร์เอาเคยท้าโลกในยุครัฐมนตรีในเมียนตะกี้ไปอย่างที่จะพูดตะกี้จนมาจังขนงจังไกลโลกทั่วไปสุดไปกลางสมองจังมันจังที่โลกถึงกัดทุนจะเลือกปะพวกโลกไปเกี่ยเกี่ยห่อในที่มันจะมีโลกใบไม้จังพวกใดเนี่ยโยกไอ้วันบอกลุ่มกอโยกไอ้วันไปเกี่ยงกอมาลุ่มในขนมประเทศบารังหรือต่อโยกไปใส่ใบคางทมทมในประเทศบารังแต่มีแต่เนี่ยแต่เราคิดนึกในขนมประเทศเกี่ยบคางโดยกิจพิษาบารังเขาทำบุฟเฟ่ต์ลงเตนั่งคือเนี่ยแต่อ๋อนั่งจังไปเท่าแต่ชื่อบารมันจังเจ้าไปอย่าได้เรียบการะบอกเนี่ยแต่อ๋อนั่งได้บ่มรงประตูนึกเราทราบตนก็ชนิดยิบโยบายมวยแต่เนี่ยออกนักเตะแต่ฟื้นดับใบดับใบเลือกช่วยเก็บโยนุกในยุโรปมาไกลคนแทนบาทติดกัดพดติดกัดพดเอาที่สักทีดีกว่าออกคนลูกลีเฟืองออกคนลูกอกสมเอื้อนหายหนึ่งออกคนตะคนมาจ้ารูบนทอนได้บานโจรวมกับการปฏิทายเราบ่ยืงเนียริตรนี่หายตาขบวนเชิงจำนาหนึ่งเตอร์ทั้งไงนาได้จากประดามเชิงจำนาปิดทั้งไงสายยืงมวยก่อปีประเทศบารังเตอร์บรูเซลประเทศเบลจิกหนึ่งเจ็ดเตทั้งไงสกเตมารองบานเชิงจำนาบัดมาจำนวนโดยเจสมตุเจ้าเจ้าลูกลีเฟืองบ่ามวยจำนวนแต่มีนสายทานในเจ็ดที่ตรงบริเซลโลกนั้นคือดำเนินไปในตกประจำนายพวกชงได้นชงายโดยเจนเลยที่ตรงยงชงมันจะดำเนินปีมองกับปียุบในตกหัวเอาต่อที่ตรงบริเซลเนื้อมองรับรู้เฮาจึงจับปฏิกรรมแต่ให้เจมองไปมองบุญยังตลอดมาวิ่งมาคลื่นในไงใต้ในที่ตรงยงวิ่งโดยเฉพาะโครงการเพื่อดำเนินบ่อเยอะนั้นคือช่วยดำเนินปียกปีไงเราเหมือนปานแม้ที่สมโตจะมีโรคการจมูกยกตัวเจี๊ยมันเจ็บ
ในสมัยในขนมลานโดยเฉพาะปีหยุดนึกเล็กต่อโดยเฉพาะปัจจัยและขณะในสำคัญแต่บางคนมาและบางในทำการและบางในเปลี่ยนและบางแสงกำลังกายคิดพิเศษตกเทียบเมียนจัดจ้างมุ่งมุ่นที่ตรงในมือแต่บุปผาเทียบเอาเหมือนโซกวัดได้กี่ช่วงที่ไม่เลยโซกวัดได้กี่วัดมาจัดเราจะไอ้แบบเป็นโรคปัญหาบ้าง ขอบคุณจังขอบคุณลูกลีเปืองจิตไม่มาดองเตี้ยทายหนึ่งก็ซูมจิบริบลูกในสระจิตไม่มาดองเตี้ยได้ทาวิชิวหนึ่งตัวอาซีเรย์หนึ่งไงซอกตีดอกประบุนตัวลาคันสายนี่ยืงก่อนหนึ่งรีบจอมกาบสายจีพีเซดดัมเบิลอุตือดอลเกย์ประชุมดอทุ่มเนอร์รบนี่คือเนติกรมบรูเซลนี่ยืงหนึ่งปีเนตเมื่อถ้าตาเกย์ประชุมนกเกย์ปีพีซาอัมพีเรื่องอวัยคลาเมียนปัญหาการปิจิตรดัจโจดารุเต้หายตาปัญหาประชุมมีอวัยคลาหายดัมนอสไรนั่งไอมีอวัยคลา บทตัวบทเทียดยืงก่อนหนึ่งชีเยี่ยมริกาแต่งซองค้างแต่งกรมหมกฝากกลุ่มแต่ตัวลูกนิยอรัฐมนตรีฮุนเซนพ่อได้ยืงกลมปุ้งแต่แตะตัวเหมือนตอนมีในนาโปรมโจจิมวยยืงในลายตีหายยืงก่อนหนึ่งสัมเพียลูกลี่เปืองสัมเพียประกุลวิจารุบนทอนสัมเพียลูกอุกสัมเอือนหนึ่งแนจูรวมดัดเตี้ยเนี่ยได้มาเทือกปาตะกำประช่างหนึ่งลูกนิยอรัฐมนตรีฮุนเซนบาดยืงหนึ่งจูบเคลียร์ในไงซอกตีดับประบุนตัวลานี่ดิฉันเชื่อบาดซูมจิมริบลี่ให้ชมคณะก็ซูมครับไ
ទីមេត្រីនៅឯប្រទេសណូវេអេណូវិញតំណាងអង្គការសហបានមួយចំនួនប្រចាំប្រទេសណូវេបានដាក់លិខិតរួមគ្នាទៅនាយករដ្ឋមន្ត្រីលោកអឺណាសូលបឺកដែលលោកនឹងចូលរួមកិច្ចប្រជុំកំពូលអាស៊ីអឺរ៉ុបលើកទី12ដែលប្រព្រឹត្តទៅនៅថ្ងៃទី18និងសិទ្ធិមនុស្សឡើងវិញនិងអនុញ្ញាតឲ្យសង្គមស៊ីវិលនិងសហជីពឯករាជ្យមានសិទ្ធិបំពេញការងាររបស់ខ្លួនដោយពេញលេញនៅក្នុងលិខិតដែលចុះហត្ថលេខារួមគ្នានេះគេបានសក្តិសម្ដែងសក្តីស
บาดเชียงบาดบานคือนิคัตระบบโลกได้พยาเตลูกนิยอรัฐมนตรีในประเทศนอร์เวย์โดยเชียงบาดบานจุบเรียปิคางดาวโลกนิยอรัฐมนตรีในประเทศนอร์เวย์หนึ่งจูรวมกันประชุมอาเซียนรบในที่กรุงบรุเซลส์นี้ได้หายตามกลุ่มรุ่งโลกนิยอรัฐมนตรีในประเทศนอร์เวย์หนึ่งจูบตัวจิมวยโลกนิยอรัฐมนตรีส่วนแทนคือดาวเชียร์ออกการนี้ให้บ้านจีสหกุมขมาในประเทศนอร์เวย์หนึ่งเชียร์เตเซสบด จูนลูกนิยอรัมเทรนอกเวดับไปดั้มพยาเตลูกนิยอรัมเทรนอกเวเอาจูบนิยจมวยหนึ่งลูกคนแสนตาลูกมีนสังคมเตทานลูกนิยอรัมเทรนอกเวหนึ่งโยกซาหรือบ่ลูกดับมีนใจในขนมดิคันนี้เตยจุ่มเรียบลูกนิยอรัมเทรนคนแสนลูกมานักบ้านเจ๊ยืนยืนปัญหาไม่เป็นบรรทอนไปตามธรรมดาไปยืนดังบนยูงไว้ยืนอายจะเกษตรบด บาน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 หลักอย่างนี้เราเพื่อบรรทอนไปก็ยังเถิดเกษตรให้ยังชนในค่ายยังขยันตามอะไรก็ในกรุ๊ปเตอร์ฉบับนั้นยังเถิดฉบับดาวไปชูนตามใครบานแต่ยังทำท่าสมบัติยังขยันเต่าโผล่เราสกนี่เวียเวียสู้สิเวียสู้ละน้องตาสมเนี่ยสมน้องคณีน้องตาเกษตรชลชลองคณีต้องยังวิอัดจำใบ โปรตโกลในการไปโดยฉกมาการตำรวจก็ซีดีกว่าการยาตัวตายเชิญเนี่ยบ้านจะให้บ้านเชียร์ยืมไปยูนเต้าบนต้อนให้เวจังเวจังไหลถึงได้บ่งจันบดบ้านปิดดามไล่โนเวนี่คือปฏิบัติได้ได้เต้าเมียตุ่มเนี่ยตุ่มน้องไอ้เรื่องโยบายไอ้กิจการตัวในเชิงสมมติการไปเชียร์เต้ให้กิจการโนเวช่วยเต้าการไปเชียร์ทางทางภายในมนุษย์พ่อ ในจุลทางกฎหมายช่วยโทรสารเรียนไอ้เด็กน้องที่คณะกรรมการนั่งที่มวยองค์การมวยชั่วฮาวทาง
khai mất tập hiệp nô về nè. Dân khóc chui là riêng thơ, là riêng ấy chắc hay nâng chui ta mà dạ ông ca xe về children ấy từ sọc khmai. Còn chàng chui khang thạnh ca rương sạc lạc đây mày gồm, nâng đại nô về thử thư kỳ cha nâng hình thành. Còn thái đó lực lý dân khơi thao bằng tòa bì bà tê sư ác. Bì sư ác đó nên lục xây nên rốt mình trai cả bỏ tê hà rộp nên có chỉ xuân chìa sư ác thấy có thơ sư kỳ khai ca hay phong chàng rốt mình trai cả bỏ tê sư ác nó phơ sư kỳ khai ca bàm cháu mình con trô đồ bộ lục hôn phên khỏi cả bỏ xa nào thì chẳng tất bây tham bình lên ca nát chuộc. Thầm một dạng thì nô về ní dân khơi tha chìa bà tê mối đá liên như chìa đáy cả đám bỏ hàm rách đáy dây tấn. Hay nên phục nên dịch phục ca slow tự chắc chân hai bàn chia và hai là chia rừng nó đang cọp lên bầm nó chụp đi lại cho một cái này bà định chắc là dưỡng có thì không này không liên bộ rốt như là chung chi khuôn đừng ốc để một cái nó với cái chung chi khuôn này dỗ bài chị ở xin bằng ốc cao sắp trăm cao sắp của môi trường sắp chung chi khuôn này dỗ bài bà. บ่าลูกอ้ายลูกอ้ายรีบบ้านปรำเนี่ยเด้ได้ឈ្មោះได้ที่สกอลให้บ้านទៅพี่ครูទៅประเทศนอร์เวย์บ่าพี่ครูนําเอาประเทศนอร์เวย์มีខ្ញុំបាទនោះម៉ែនណាតោះហើយគឺយើងជាប្រធានសហគមន៍ខ្មែរនៅទីនេះផងហើយនឹងជាប្រទេសខ្ញុំដើរទូទាំងសំខាន់គឺនៅក្នុងនាមជាប្រធានក្រុមប្រឹក្សាមើលកម្ពុជាហ្នឹងបាទហើយបន្ទាប់មកទៀតគឺលោកឆាំឆានី ឆាំឆានីបាទឆាំឆានីក៏ជាវងាយវត្តជាលិខិតការអីរបស់សហគមន៍ខ្មែរនៅទីនេះនឹងលោកយេសិនដាក៏ជាអគ្គលិខិតការក្រុមការខ្លមើលកម្ពុជាលោកវិរៈយិនក៏ជាតំណាងគណៈកម្មាធិការព្រំដែនរបស់លោកទៀនទីតែក៏នៅទីនេះដែរបាទហើយលោកចៅទុយដែលមាននៅទីនោះលិខិតហ្នឹងគឺជា ជានិងគណៈកម្មការនយោបាយនៅក្នុងសមាគមខ្មែរនេះបាទបាទហើយនឹងលោកស៊ីម៉ុនស៊ីម៉ុនហ្នឹងគឺជាតំណាងក្រុមត្រួតត្រងគណៈបកសង្គ្រោះជាតិនៅប្រចាំប្រទេសនរវេសបាទបាទអរគុណចំពោះការរៀបរាប់ឈ្មោះនេះខ្ញុំបាទនៅចាប់អារម្មណ៍នៅភាសារបស់លោកម៉ែនណាថាកន្លងមកប្រទេសនរវេសហាក់ដូចជាមិនសូវចាប់អារម្មណ៍នៅប្រទេសកម្ពុជាប្រហែលទេឥឡូវនេះរហូតដល់មាននៅក្នុងកម្មវិធីហ្នឹងគឺលោកនាយករដ្ឋមន្ត្រីប្រទេសន
cô cũng rất được khó khăn ở đây là ta dựng đánh một nô vế khi chị bật tư đây căn là thị trường trái hay chị bật tư đây miền là thao tha tại than là vô bài tại than còn cô ấy cao cũng không có phiếp ấy lọ đây không có bài cao bao ông ta tại chị kia cho nam phi bon bao gồm bấy cái chọn lệnh mùi thì chắc nô vế và căn chọn là đường đường thị trường trái bên trái chụp phô hôn trái nhưng cái tha cọt đưa vào lòng có tha cọt mà chụp ở tên nô vế nít cứ ai bằng hai tha cọt của chia nợ chia tay đài chân tay làm đây tập và chia vào loạt nông sọc tại cùng đất pi nó quay như thế này đại dương mơ tới hơn nô vế nít cứ áp chân tay cứ chẳng ai cam bị chia nó bây giờ đương cái xe không bị khét nữa cứ thà cam bị chia tới từ vương từ đó thiết đau bệnh cứ để miền trái nông rót thầm mà nói như vậy để miền trái nó không cạnh rung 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 vậy nữa cam bị chia trong tập đoàn shop ở đây, anh đang đây là chỉ chuẩn bị sủng khăn đây là đây là cái thà lục sợi Anna Solberg, đang cứ chơi những loại trái cọt đang tên gì chỉ mùi hôm nay. Bạn kiểm duyệt chuẩn lệnh nước bạn là kiểm duyệt chuẩn lệnh nước bạn chỉ kiểm bạn lược lang thà bị đau mỏ nước mình đại bạn theo tuần ấy thế hay lục sủng khâm thà lục sợi đi loại trái nước anh đừng chụp lục hôn sai đừng hay bạn chỉ lục làm phe xa tới chuẩn lệnh bảo kiểm bật thay tiền nước phải tập bật tài pin video về clay hay lục phe xa nước tam electronic đào cho ngày đi ngày thì đập bầm bơ đập bầm bay đập bầm buôn nước sao bầm ăn ngày thì đại lục nước phi diêm phơi giang น่าดำไปดังท่าลิขิตระบบลูกติดดอได้ลูกใส่นิยมรัฐมนตรีนั่งหายซาระบบลูกนั่งอาดึงลูกใส่นิยมรัฐมนตรีนั่งเติมนิยมจมวิลูกคนสายบานเต็มมีไอ้สกันทิพย์ไอ้ประตอติดติดเด้ลิขิตนั่งยังมันประชุมต้องยังประชุมต้องมนตรีมนตรีการตุนนักกฎหมายนิยมรัฐมนตรีแบบเนี้ยเดี๋ยวยังพิจารณาเลยนะ
và nông nên dùng để chuẩn tới thăm mà đa dùng từ nhẹ từ nông từ mới dùng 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 từ nhẹ từ nông từ mùi vụ kế hay là quay đời dùng nhà tới là kê mình ban kê mình kê mình chuẩn ta từ lòng với mình đấy ha từ ban từ tuổi thật đấy nhá còn ta lịch thật mới được bản toàn hay mà giang tiếp để lột sậy nó thử chụp mẹ sơn nam mười hôm sau nó bà hai kia nó là nghĩ ngày đi đập bầm bầy nè chẳng là tôi liên nó về sập để ai chờ quạt ai được lại ban hay mà giang tiếp quạt có mình bằng người gần tai đấy quạt chỉ khai mui này sạ thì bà rộp đại quay cái bát mà vật tên nô với mình men chỉ mà chết tinh sệt bà rộp thế gần tai chỉ đại khu vấn đề cam chỉ đại khu vấn đề cam bên đây tha bà sân sạ thì bà rộp nó phận mạnh EBA bên đây tha đại ca anh khu vực quân đấy chứng nô với có thầu tại đại đại bị thấy ai văn mà chỉ nuôn đại lụa nơi tam hàng nội địa nô về nhất cho miến được bảo vệ cam được chia màu được chia sừng lịn chạy được chia bài chơi ấy đẹp nhiều mà bạn đào thời đang già nữa chứng là bà sân chia phá độ kia vào đó của miến phận đại nông địa tây của môi thai đấy chứng nô với thầu này vì thế này là quanh hà nó đi chia sừng nơi sáu đáo đêm nay đêm du rồng đây nô với thời tế ยุคจิตตุกดักได้บ่าบาดขอบคุณลูกไมนาได้บ้านชูร่วมกรรมการสายการพิธีไทยเราเมื่อยุคเชียงยอบไปดีเยี่ยงยอบท้ายปีตุ๊กไปวิลีคล้ายให้เชียงมีดบาดสุพีปตัวเมื่อเทียนนี้จมวยหนึ่งอาเล็กบาดดิฉันเชียงสมจมเรียบเรียลูกไมนาแต่ปนเนสันหายยืนหนึ่งบรรทออตามด้านทัตตาหนึ่งมีหลักพอเลยคลาจมนัวประเวียงลูกนี้ลูกใส่นิยมรำไตรปฏิโนไว้จมวยหนึ่งลูกหุ่นใส่เนื้อตีกรงปุษณีบาดเชียงบาดซูมจมเรียบเรียลูกไมนาแต่ตรำเนสันบาด บ่าบ่าส่งออกคนส่งเรียบเรียบบ่าบ่าลูกในนิจตีมิตรัยสำสถาปนึกองค์การมีดาทอมจีดคือลูกอาเล็กฮันโดรกอนซาเลสเนื้อไงตีดอกพรมปีโตลานิบานดาเปียพดังเจียเพลกาเฮยเตกันอัญญาโทรูปัยวัฒน์ในประเทศสหบุรีตากวดพดังอัมพีเรื่องไอคือกวดพดังอัมพีเพียบเหมือนเพราะกระไดในการน้อมเนี่ยเจงอย่างจรานสันทึกสันทวบปีประเทศสหบุรีโมกประเทศกัมพูชี ได้ลูกปันสมานทำมีนดำไล่ประมาณมวยเมินพรำปอนเลียนดอลลาร์สหรัฐอเมริกาบาดเพียบบันดังนี้เฟื่องลางกราวปีสถาปนึกองค์การเมดาทวามจิตรูปนี้บานตกเปลวเวลีอารบอบกรงพนมเป็นเจงมุกปัญญลหนึ่งปัดดอยพอตางสายบ่มพลือจมพัวการในเพียบเหมือนปรากฏได้ในการน้อมโจมมีสดนิคนงระยะเปลี่ยนปีสัปดาห์กราวปีได้ลูกบานบันเจงดีโอคลิปมวยคลายมวยเลือบันดายสังคุมการปิดไงตี มวยตัวลาบ่งห้างพอตามปีการรอคืนนี้ก็เป็นแต่ปมตัวบานกาชลายตอบซ้อมสอบนามวยปีระบบกรงพนมเป็นจีพีเซฟปีสถาบันแปะป้อนร่วมมีนธนีกีจีนในกัมพูชีหนึ่งอาแกนยุปทานเกยหนึ่งรัฐกอในขนมเปียบันดังนี้ลูกอาเล็กซ์นาเอาอัญญาโทเฮรันวัฒน์สังหบุรีบากาซืบอังกฤษดอยมอดจอดมวยหรือเพียบมันปรากฏใดในการนอมโจลบีนี้ได้องการระบบลูกมีนจำเนื้อท่าอาจมีนลัตพิบคู่ ได้มีสดขนงดำไล่ดอลเตอร์รอบปอนเลียนดอลลาร์บานดะลุ่นเนื้อตีปซาประเทศสหบุรีดาวิปมีนยุทธการตรุษปินเนตประพบอัตเตะเทจุนอัยบานฉบับล้อหนึ่งดาวิปมีนการีการเตรมเตอร์อัญญาโทแปะป้อนดานี้อาจจัดตุกทาจิกาเปิดโอกระตกรรมดอกกู้อัยสังไซจิตีบมพดลูกอาเลกูบัญชีอันขนงเปียบันดังนิทากาได้ระบอบกรงพนมเป็นมันบานกอตราเนื้อตัวเล็กเปิดประกอบในการนอมโจลมีนี้บาตัว กิจกรรมปีจีจบกระตับกระเตยเฟื่อโดยชนะกระดอยชิมวยหนึ่งกระตับอากระอรบประเทศนี้ได้จิตทานส่วนในอำเภอเลียงลอยกับครอบอำเภอปกรลุยหนึ่งองค์กรกิจกรรมเฮรันวัฒน์โดยติดดาวหนึ่งบ่งการองค์การเอาองค์กรกิจกรรมเฮรันวัฒน์ทุนโง่อาจการมีแรงโดยสาแต่จุ่มนุ่นเป็นกิจกรรมระเวียงสังหบุรีหนึ่งประเทศกัมพูชีนี้ลูกอาเล็กกบาลอีดังได้ทานลูกก่อนหนึ่งดาเปียประดังบนแทนที่เตือนการกระซุ่งกิจการเป็นกิจกรรมหนึ่งการเรลัยเสือบองเกตอำเภอปกรลุยในเหนือโกบาลจิ
ដើម្បីចង់ដឹងព័ត៌មាននេះបន្ថែមទៀតជម្រាបសួរអាលិចបាទបាទជម្រាបសួរបងបាទអាលិចសម្រាប់ដាក់ពាក្យប្តឹងថ្ងៃនេះហើយបាទបាទដាក់ពាក្យប្តឹងហើយហើយបើសិនជាមានល្ងាចទាំងស្អែកខ្ញុំនឹងបន្តដាក់ទៅស្ថាប័នផ្សេងៗបាទ
បាទនៅក្នុងពាក្យប្រដឹងនេះអាលិចគិតថាអាលិចដែលជាដើមប្រដឹងនេះគឺមានទំនួនធ្ងន់គ្រប់គ្រាន់ដើម្បីឲ្យអាញាធិបតេយ្យពាន់នៅប្រទេសសង្ហបរិបើកការស៊ើបអង្កេតតាមការទៀមទាបោះអាលិចដែរទេខ្ញុំគិតប្រកាសថាអញ្ចឹងពួកយើងឃើញថាគេទនាមឬក៏គេទយុហក្រក់របស់រដ្ឋាភិបាលរបស់លោកហ៊ុនសែន ជាប្រទេសដែលមានអំពើពុករលួយច្រើនជាងគេនៅតំបន់អាស៊ីផងហើយជាប្រទេសដែលក្រសួងកិច្ចការបរទេសរបស់សហរដ្ឋអាមេរិកចាត់ទុកថាជាតាមសួននៃការលាងលុយកខ្វក់ផងរួមគ្នាជាមួយនឹងបាត់មៀផងបាត់ខ្សាច់ផងអាហ្នឹងគឺសម្រាប់ខ្ញុំវាលើសពីគ្រប់គ្រាន់ទេប៉ុន្តែខ្ញុំមិនទាន់អាចវិនិច្ឆ័យថាតើប្រទេសសិង្ហបុរីជាពិសេសរដ្ឋាភិបាលរដ្ឋាភិបាលរបស់សិង្ហបុរី គេនឹងចាត់ការមិនចាត់ការអានឹងខ្ញុំមិនទាន់ហ៊ានអីទេបាទតើលោកគិតថាការនាំចូលមាសតម្លៃដ៏ច្រើនសន្ធឹកសន្ធាប់ដោយលើកបានមានភស្តុតាងកន្លងមកនេះជាការអំពើពុករលួយពីខាងភៀកីសង្ហបុរីដែរទេឬមួយក៏ការភៀកីសង្ហបុរីមិនមានអំពើពុករលួយទេមានអំពើពុករលួយតែម្ចាស់ហៀងខាងរដ្ឋាភិបាលក្រុងភ្នំពេញឯណោះ เรื่องนี้มันข้อไปเรื่องชัดนะเรื่องชัดนอมเจนเตอร์สิงหาบรีบัตรในกรมบัญชีของกัมพูชาสิงหาบรีชลอยตอบท้ารัฐบาลสิงหาบรีหรือก็นายกกระทรวงสิงหาบรีมันบางประพฤติบอบละเมิดนามวยเรื่องเมียไปให้จีโดยขณีไหนอำเภอปกกระลุยคือสัตว์ในขนงได้รบอาญาทอเปียกปนในประเทศกัมพูชาปัจจัยปัจจัยประเทศสิงหาบรีเต้แต่ดังท่าการนาโรซี ตรงนี้นำมูดำเนินต่อไปรอบโปรเลียสลาจมุ่ยปฏิแต่เมียนเกิดเป็นเยี่ยมเจตานซูในลอยกับข้อพองตานซูในอำเภอปกกระลุยโดยปฏิกรรมปุจิเกิดไตรตาประยัดไอแมนแทนให้ชุบปฏิสังหารัยตำเรือเอาเนี่ยลวงเมียเต้าแต่ปีนัดไอแมนแทนนำปีประพบในตาวิกาโนไปได้เกิดลวงเมียดำเนินต่อไปเลือกปีเมินดลาไอขนมการนี้ก็เจียมมันเยี่ยมสำคัญแต่เกิดมันบานทัวเตะเกิดจะทะลุ เอาอย่างบางคนแต่เต้นให้บางคนนั่งโยเต้เข้าไปให้มันกอดตาให้บ้านตัวไอ้ประเทศกัมพูชาขาดบ้านแต่อะไรสังคมท่ากาประเด็นประดอลการโรคคืออย่างปีกาไอ้เปียปวนนั่งอำเภอปุกรลุยนี่ไอ้สังคมท่ารัฐพอลนั่งหนึ่งประดอลไปย่อยเอกลาดอลประเทศอย่างปีดอลประเทศสังหาบริพ่องดอลประเทศกัมพูชาพองยมกระทะเอาไว้แต่ยมสังคมยิ่งก็คือยมจองพญาสามุ่ยจูนเอาระบบประกาศระบบโลกคนแสนได้หรือจะเป็นหมอไพ่พรำชลังกลอมเอานั่ง โรซีคอชปับตามอำเภอจัดเลิกนี้คือกดลำโมมหนึ่งโยธาเอาเรื่องนี้คือมันเป็นโมเนชนำปีปอนด์ปมวยเมียนเนื้อจอรวมเสพของเกจรานเมียนเฮนอิเยจรานเมียนเสพของเกจรานจังกดลำโมมหนึ่งกายตลอดไฮทีปีจองพญาสาจูนเอาไอ้ประเทศสังหารัยก็มอยเกจจับตุกประเทศกัมพูชาเชียสำรามประเทศกัมพูชาเชียประเทศประเทศพรอนขมายเมียนมอเตอร์เพียบไอเกเมียน สัตว์ตัวในยุทธทอร์ยังสมัยประเทศสหรัฐนั้นปัจจัยมันตอนในรัฐการโรซีคอชวับจมวยประเทศกัมพูชาบ้านอเล็กชิมจังติเจจมวยอเล็กชรานตินนะเป็นปีวิดีโอตีบรรจบทหารชิมสังคมทานหนึ่งบ่หมกเจเจจมวยอเล็กวิ่งดำไปตามด่านดำนาคาประเด็นประดอระบบอเล็กนี้บ้าสำหรับปีนี้ชิมบัตซุ่มจมรีบีอเล็กจะเตรียมในสันบ้าน บาดลุนนี่นั่งกันยาจิตีมิตรัยการวิธีสายเรียเปียมวยมองระบบวิชิวอาริสไรเชียพิสาคมายสำหรับเรียไรทั้งไอ้ปุ่นนี่จับแต่เตรมเนี่ยเขียนบาดจุนจัดบทโปร่งทางกรมการเงินเตียงอ้อในวิชิวหนึ่งตัว